फ्रेंड्स वेलकम बैक टू चैनल तेलुगु ब्लॉग्स इन मलेशिया अंदर एम चेस्ट कामेंट शेयर असल मर्चीपी ने चाल बहुत सो इवा मैं वीडियो मंजी फेशियल चूप्चना सो चाला चला ईजी फेशियल चला तुंदर अभी रिजल्ट मन की चाल एफेक्टिव उन्मा सो इत मन फेशियल काफी फेशियल सो मनमे इवा काफी पाउडर तो फेशियल एला चेलो चूपिस्तान सो फस्टे नैन नेस्केफ क्लासिक सो काफी पाउडर वे मन इष्ट मन इंट अवेलेबल मन तस्कुँ सो ने इवा फेशियल तो पाउडर तो एला फेशियल चूपिस्तान सो मैं आलरे कदा ये फेशियल फर्स्ट स्टेप क्लेंजिंग अन्ट सो क्लेंजिंग की गाँव ने तस्कान वन स्पून ऑफ काफी पाउडर सो और चिन्न बाउल की वन स्पून काफी पाउडर ऐड सो इकड़ कदा वन स्पून वैसा अलागे कोई अलोवेरा जेल तस्कानी सो मेर फ्रेश अलोवेरा जेल कावे लेदा इलागा सो इदे गार्डियन सो मेर का पतंजलि वाव सो ब्रांड अने मन इष्ट सो अभी वन टेबल स्पून अन्ट सो तीसेकोनी मंचिगा ई मिक्सर नी मिक्स चेसुकोवडमी सो इपड़ेटे मन तीसुकोनी मन फेस मोत्तानी सर्कुलर मोशन्स तो अप्लाई चेसुकोवालन्नमाट सो अप्पुडु मन स्किन मीद उन्न इंप्यूरिटीस मोत्तम पोतायन्नमाट सो अलोवेरा जेल वेसाम काबट्टी इदेंटंटे मन पोर्स लो उन्न इंप्यूरिटीस कूडा पोर्स लो एमन्ना डर्ट उन्ना कूडा इप्पुडु मनं एंत फेस वाश् चेसुकुन्नामंडि इंका कोंचेम डर्ट अनेदि मन फेस लो मिगिलिपोतदन्नमाट अंटे पोर्स लो उंटुंदि अदंता सो अदंता कूडा पोवडानिकि अलोवेरा जेल अनेदि चाला बागा हेल्प अवुतुंदि इंका मनम यूज इकड़ा मेन इंग्रीडियंट काफी पाउडर कदा सो काफी पाउडर एंटे इप्पुडु मन की पिंपल्स वच्चि वेल्लिन तर्वात मार्क्स अनेवि चूसारु कदा इप्पुडु नाकु इक्कड उन्नायि सो मार्क्स अनेवि अट्ला उंडिपोतायि कदा पिंपल मार्क्स कानिवंडि सो कोंतमंदिकि माउथ चुट्टू पिगमेंटेशन कानिवंडि सो कोंतमंदिकि फोरहेड मीद पिगमेंटेशन सो इदि पिगमेंटेशन की बागा यूज अवुतुंदि अलागे पिंपल मार्क्स एक्ने मार्क्स इंका अलागे सन टैन मन बैठ नुंचि वच्चिन तर्वात सन टैन पट्टेस्तदि कदा सो आ सन टैन तोलगिंचडानिकि कूडा इदि चाला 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 बागा यूज अवुतदन्नमाट सो इप्पुडु मन क्लेंजर अयिते रेडी अयिपोयिंदि इप्पुडु मनं इंका दीन्नि यूज चेसेद्दां सो इंका तीसुकोनि सर्कुलर मोशन्स लो मन फेस मोत्तं क्लीन चेसुकोवडमे सो ओक 2 मिनिट्स पाटु इदि दीन्नि मोत्तानि तीसुकोनि फेस मोत्तं रासुकोनि इंका मनं क्लीन चेसुकोवालि सो नार्मल वाटर तोने अन्नमाट ना फेस नार्मल क्लीन वाटर तो फेस वाश्को वन नार्मल वाटर अन्ट वार्म वाटर अलाम का सो इंदाक इपड़की फेस ग्लो अच्छे कदा सो जस्ट मन 2-8 इंग्रीडियंट्स यूजा फेस वाश्ते सो सेकंड स्टेप स्क्रबिंग स्क्रबिंग की कूड़ा मैं इवा मन मेन इंग्रीडियंट काफी पाउडर काबट्टी सो वन स्पून काफी पाउडर तीसुकुंटुन्नानु बाउल की सो चूसारु कदा वन स्पून काफी पाउडर अलागे वन स्पून शुगर इंका एदन्ना कोकोनट ऑयल ఈ ఆయిల్ అనేది మన ఇష్టం అన్నమాట కోకోనట్ ఆయిల్ తీసుకోవచ్చు ఆలివ్ ఆయిల్ తీసుకోవచ్చు ఆల్మండ్ ఆయిల్ తీసుకోవచ్చు సో మనకి ఏది అవైలబుల్ గా ఉంటే ఆయిల్ తీసుకోవచ్చు సో ఇవాల అయితే నా దగ్గర ఇంకా కోకోనట్ ఆయిల్ ఉంది సో కోకోనట్ ఆయిల్ కూడా ఫ్యూ డ్రాప్స్ అందులో యాడ్ చేసి ఈ మూడిటిని కూడా మంచిగా మిక్స్ చేసి ఇంకా మనం మన ఫేస్ కి దీంతో స్క్రబింగ్ చేసుకోవడమే మనం ఆ మూడు కలిపేసిన తర్వాత మిక్చర్ అనేది ఇలా వస్తుంది ఓకేనా ఇప్పుడు తీసుకొని మంచిగా సర్కులర్ మోషన్స్ లో మొత్తం మనం నార్మల్ ఎలా స్క్రబ్ చేసుకుంటామో అలా చేసుకోవాలండి సో ఇది కొంచెం
అంటే ఇది కింద పడే ఛాన్సెస్ ఉన్నాయన్నమాట. కింద అంటే ఇదేంటంటే కొంచెం ఎంత వేసినా కూడా కొంచెం సాలిడ్గా ఉంటుంది కదా, అందుకు కొంచెం జాగ్రత్తగా మనం బెటర్ ఇది మనం వాష్రూమ్లో కానీ అలా బాల్కనీలో కానీ కూర్చొని చేసుకుంటే ఈ ఫేషియల్ బెటర్ అనమాట. కాకపోతే ఇంకా నేను ఇప్పుడు వీడియో చేయాలి కదా, అందుకని నేను ఇక్కడే కూర్చొని చేస్తున్నాను. సో చూసారు కదా ఇలా సర్క్యులర్ మోషన్స్ ఫేస్ మొత్తం స్క్రబ్ చేసేసుకోవాలి. షుగర్ వేసాం కాబట్టి కొంచెం హార్ష్గా ఉంటుందండి ఇది, మరీ మనం గట్టిగా వేసే వద్దకుండా చాలా నెమ్మదిగా చేసుకోవాలన్నమాట. కాఫీ పౌడర్ వల్ల యూజర్స్ నేను ఆల్రెడీ చెప్పేశాను కదా, డెడ్ స్కిన్ని కూడా తగ్గిస్తుందని అంతా చెప్పుకున్నాం కదా కాఫీ పౌడర్ గురించి. సో ఇప్పుడు వచ్చేసి షుగర్ గురించి చెప్తాం. సో షుగర్ కూడా అంతేనండి, సో డెడ్ స్కిన్ ఇంప్యూరిటీస్ మొత్తం రిమూవ్ చేయడానికి బాగా యూజ్ అవుతుంది. ఇంకా మనం వేసింది ఏంటి, కోకోనట్ ఆయిల్ కదా. సో కోకోనట్ ఆయిల్ అనేది న్యాచురల్ మాయిశ్చరైజర్ అనమాట మన స్కిన్కి. సో డ్రై స్కిన్ ఉన్న వాళ్ళైతే హ్యాపీగా యూస్ చేసుకోవచ్చు కోకోనట్ ఆయిల్. ఇంకా మనం డైలీ కూడా రాసుకోవచ్చు అనమాట డ్రై స్కిన్ వాళ్ళు, నైట్ టైమ్స్ పడుకునే పోయే ముందు రాసుకొని నెక్స్ట్ డే మార్నింగ్ వాళ్ళు లెక్సారంటే మీకు ప్యాచీనెస్ కానివ్వండి, సో అలాంతా ఏం లేకుండా స్కిన్ అనేది చాలా బాగుంటుంది అనమాట. సో కోకోనట్ ఆయిల్ వల్ల యూజెస్ అయితే అది. సో దీన్ని ఇంకా మనం ఇలా సర్కులర్ మోషన్స్తో ఒక 5 మినిట్స్ పాటు మంచిగా స్క్రబ్ చేసుకోవచ్చు. ఆ తర్వాత ఫేస్ వాష్ చేసేసుకోవడమే సేమ్ ఇందాకట్లాగే నార్మల్ వాటర్తోనే. సో ఇప్పుడు ఏంటంటే నోస్ మీద మనకి ఏమైనా వైట్ హెడ్ బ్లాక్ హెడ్స్ ఉన్నాయి మొత్తం కూడా పోతాయి అన్నమాట ఈ స్క్రబ్బింగ్ ప్రాసెస్లోనే. ఇంకా చిన్ మీదవి కానివ్వండి. నేనైతే ఇప్పుడే నా ఫేస్ని క్లీన్ చేసుకొని వచ్చేసాను. సో ఫేషియల్ ఏదన్నా చేసుకుంటున్నప్పుడు ఏంటంటే మనము గట్టి గట్టిగా టవల్తో తుడిచేయకుండా సో ఇలా ప్యాట్ చేసుకోవాలన్నమాట. అంటే ఏంటంటే జస్ట్ దీంతో అట్లా అబ్జర్వ్ చేసేసుకోవాలి, అంతేగాని మనం మాల్కి ఇట్లా రుద్దేసుకోకూడదు. సో అదొక చిన్న టిప్ అండి. సో ఇప్పుడు సెకండ్ స్టెప్ కూడా అయిపోయింది కదా, నౌ థర్డ్ స్టెప్. సో థర్డ్ స్టెప్కి మళ్ళీ యాజ్ యూజువల్ ఒక బౌల్ తీసేసుకున్నాను. సో ఫస్ట్ మన ఇంగ్రీడియంట్ కాఫీ కాబట్టి, సో 1 స్పూన్ కాఫీ పౌడర్ అలాగే 1 స్పూన్ కర్డ్ తీసుకుంటున్నాను. సో చూసారు కదా కర్డ్, ఇంకా 1 స్పూన్ శనగపిండి గ్రామ్ ఫ్లోర్, ఆ తర్వాత కొంచెం హనీ. సో 1 మినిట్ ఇది నేను ఓపెన్ చేయాలి. ఇదిగోండి 1 స్పూన్ హనీ. ఇంకా మన ఫైనల్ ఇంగ్రీడియంట్ వచ్చేసి లెమన్. సో కొంచెం లెమన్ జ్యూస్ యాడ్ చేసేద్దాం. సో ఇప్పుడు నేను చూపించిన ఇంగ్రీడియంట్స్ వచ్చేసి కాంబినేషన్ స్కిన్ అలాగే ఆయిలీ స్కిన్ వాళ్ళకి పర్ఫెక్ట్గా ఉంటుంది, ఇంకా నార్మల్ స్కిన్ కూడా. ఒకవేళ ఇన్ కేస్ మీకు డ్రై స్కిన్ ఉంటే ఇదేంటి పెరుగు బదులు పాలు యాడ్ చేసుకోండి, సో మీకు మాయిశ్చర్ లెవెల్స్ అనేవి చాలా బాగుంటాయి. సో నాదైతే డ్రై స్కిన్ కాదు అందుకని చెప్పి నేను పెరుగు తీసుకున్నాను. ఇంకా ఒకవేళ మీది సెన్సిటివ్ స్కిన్ అయితే మట్టికి నిమ్మకాయ జ్యూస్ యాడ్ చేసాం కదా లెమన్ జ్యూస్, అది స్కిప్ చేసేయండి. అంటే ఏంటంటే మీకు కొంచెం ఇచ్చిగా ఫీల్ అవుతారనమాట. సో అందుకని చెప్పి సెన్సిటివ్ స్కిన్ అయితే మట్టికి లెమన్ జ్యూస్ అనేది స్కిప్ చేసేసుకోవచ్చు, లేదు నార్మల్ కాంబినేషన్ ఆయిలీ. ఈ 3 స్కిన్ టైప్స్కి అయితే ఇప్పుడు నేను చూపించేది పర్ఫెక్ట్ కాంబినేషన్. సో మొత్తం ఒకసారి మంచిగా మిక్స్ ఇచ్చేద్దాం. సో చూస్తారు కదా మన ఫేస్ ప్యాక్ అనేది ఇక్కడ రెడీ అయిపోతుంది. సో మీకు ఇంకొకటి చెప్తాను, ఒకవేళ మన దగ్గర టైం లేదు, ఇప్పుడు 3 స్టెప్స్ ఫాలో అవ్వాలి కదా, లాస్ట్లో ఇంకొక స్టెప్ కూడా ఉంది. సో మొత్తం 4 స్టెప్స్ కదా ఏదైనా ఫేషియల్ అంటే. మనకు అంత టైం లేదు అనుకోండి, జస్ట్ ఇది ఒక్కటే చేసేసుకోండి, ఫేస్ వాష్ చేసుకోండి నార్మల్గా ఏదైనా ఫేస్ వాష్తో, ఆ తర్వాత ఇది ఫాలో అయిపోండి, అప్పుడు కూడా మనకి మంచి గ్లో వస్తుంది. లేదు మనం ఇలా 1 బై 1 ప్రాసెస్ చేసుకొని ఫేషియల్ లాగా చేసుకుంటే మట్టికి ఇంకా మంచి గ్లో అనమాట. అంటే మనం ఇప్పుడు పార్లర్కి వెళ్ళి ఫేషియల్ చేసుకుంటే ఎంత మంచి గ్లో వస్తుందో సేమ్ టు సేమ్ అలాగే వస్తుంది అనమాట ఇది కూడా. సో ఇది ఏంటంటే మనం రెగ్యులర్గా యూస్ చేసుకోవచ్చు,
రెగ్యులర్ గా ఇన్ ద సెన్స్ మనం ఎవ్రీ 3 డేస్ కి ఒకసారి 4 డేస్ కి ఒకసారి కూడా యూజ్ చేయొచ్చు. లేదు మనకు అంత టైం లేదు అంటే కన్ఫర్మ్ గా వీక్లీ వన్స్ అన్నమాట, ఒక వీక్ కి 1 రోజు మనం సెలెక్ట్ చేసుకొని వీక్లీ వన్స్ యూజ్ చేసుకున్నా కూడా 1 మంత్ లో మనకున్న పింపుల్ మార్క్స్ కానివ్వండి అవన్నీ క్లియర్ అయిపోతాయి. సో ప్యాక్ రెడీ అయిపోయింది కదా, ఇప్పుడు ఇంకా నేను ఇది ఫేస్ కి అప్లై చేసేసుకొని ఒక 20 మినిట్స్ పాటు ఉంచుకుంటాను. ఆ తర్వాత ఫేస్ వాష్ చేసుకొని వచ్చేస్తాను. హలో అండి, నేనైతే జస్ట్ ఇప్పుడు ఇంకా ఫేస్ వాష్ కూడా చేసుకొని అయిపోచేసాను. సో జస్ట్ ఈ టవల్తో ఇంకా ఫేస్ మొత్తం ప్యాడ్ చేసేసుకోవడమే అంతే. సో చూసారు కదా, ఇప్పటికైతే మనం 3 స్టెప్స్ కంప్లీట్ చేసేసుకున్నాం. ఇంకా లాస్ట్ వచ్చేసి 4th స్టెప్ ఏంటంటే మాయిశ్చరైజింగ్. ఒకవేళ డ్రై స్కిన్ ఉన్న వాళ్ళైతే కోకోనట్ ఆయిల్ యూస్ చేయండి. సో మనం రెగ్యులర్గా ఏదైతే కోకోనట్ ఆయిల్ యూస్ చేస్తామో, సో అది జస్ట్ ఒక 2 డ్రాప్స్ అలా తీసుకొని ఫేస్ మొత్తం అప్లై చేసేసుకోండి. ఒకవేళ మీది కాంబినేషన్ లేకపోతే ఆయిలీ స్కిన్ అనుకోండి, అలోవెరా జెల్ యూస్ చేయొచ్చు సింపుల్గా. లేదు అంటే మనం రెగ్యులర్గా ఏదైతే మాయిశ్చరైజర్ యూస్ చేస్తామో ఆ మాయిశ్చరైజర్ కూడా యూస్ చేసేసుకోవచ్చు. సో నేనైతే పర్టికులర్గా మాయిశ్చరైజర్ అంటూ ఏది వాడనండి, ఎప్పుడు నేను యూస్ చేసేది ఇదే అనమాట. సో అలోవెరా జెల్ నేనైతే దీన్ని ఆప్ట్ చేసుకుంటున్నాను. సో చూసారు కదా, చాలా తక్కువ అమౌంట్ అలోవెరా జెల్ తీసుకొని ఇంక మనం మాయిశ్చరైజ్ చేసేసుకోవడమే. సో మాయిశ్చరైజేషన్ చాలా ఇంపార్టెంట్ ఇప్పుడనే కాదు నార్మల్గా కూడా, ఎందుకంటే ఇప్పుడు మనం ఇన్ని చేసాము కదా ఫేస్కి, ఫేస్ వాష్ చేసేసాము, స్క్రబ్ చేసాము, ఆ తర్వాత ప్యాక్ యూస్ చేసుకున్నాము. సో ఇంత చేసాము కాబట్టి లాస్ట్లో మంచిగా మనం మాయిశ్చరైజేషన్ కూడా చేసేస్తే ఇంకా మన ఫేస్ అనేది మంచిగా గ్లోగా ఉంటుంది. సో చూసారు కదా, ఇది వాళ్ళకి కాఫీ ఫేషియల్ అయితే. హోప్ మీకు నచ్చింది అనుకుంటున్నాను. మీకు కనుక నచ్చితే ఒక లైక్ చేయండి వీడియోని, అలాగే కొత్తగా నా ఛానల్ చూసిన వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. ఇంకొక మంచి వీడియోతో మిమ్మల్ని మళ్ళీ కలుస్తాను. అంటిల్ దెన్ బై, టేక్ కేర్.